여러분 안녕하세요. 시감 좋은 영어 학습 아상영어입니다. 오늘은 40번을 한번 보도록 할게요. 몇몇 자원이 풍부한 천연 자원이 풍부한 개발도상국이 만들어내는 경향이 있습니다. 또는 여기서는 좀 더 멋있는 표현이죠. 초래하는 경향이 있습니다. 과도한 의존을 무엇에 대하여 그들의 천연 자원에 대하여 과도한 의존을 초래하는 경향이 있습니다. 만들어내는 경향이 있습니다. 그런데 앞문장 전체는 즉 천연자원이 풍부한 개발도상국이 그들의 천연자원에 대하여 과도한 의존을 만들어내는 초래하는 경향이 있는 이러한 사실은 발생시킵니다. 더 낮은 생산적 다양성을 그리고 더 낮은 성장률을 유발합니다. 자원의 풍부함은 그 자체로 어떠한 해를 끼치는 것은 아니죠. 많은 나라들이 풍부한 천연 자원을 가지고 있어요. 그리고 have managed, 여기서 manage to 부정사가 가까스로 하다라고 해석을 하세요. 가까스로 벗어났습니다. 그 천연 자원에 대한 그들의 의존도. 이 댐은 이 평광펜치라는 부분을 가리키는 겁니다. 그래서 그 풍부한 천연 자원에 대한 그들의 의존도를 가까스로 벗어나게 되었습니다. 어떻게 함으로써요? 다양화시킴으로써 그들의 경제적 활동을 다양화시킴으로써. 다시 한번 정리할게요. 자원의 풍부함은 그 자체로 어떠한 해를 끼치지는 않아요. 많은 나라들이 풍부한 천연자원을 가지고 있고 가까스로 풍부한 천연자원에 대한 그들의 의존도를 가까스로 벗어났습니다. 그들의 경제적 활동을 다양화시킴으로써요. 그것은 캐나다와 호주 혹은 미국의 사례입니다. 이름을 대보자면 가장 중요한 나라들의 이름을 꼽아보자면 캐나다와 호주와 혹은 미국의 사례가 그렇다는 거예요. 하지만 몇몇 개발도상국들은 갇혀 있어요. 그들의 의존도 안에 무엇에 대한 그들의 큰 천연 자원이죠. 그래서 그들의 많은 천연 자원에 대한 그들의 의존도에 갇혀 있다고 합니다. 하지만 일부의 개발도상국들은 그들의 많은 천연 자원에 대한 그들의 의존도에 갇혀 있어요. 그들은 고통을 받죠. 일련의 연속적인 문제죠. 일련의 문제로 고통을 받고 있어요. 왜냐하면 여기서는 천연의 캐피탈을 자본이라고 보는 거예요. 근데 자연적 자본, 자연 자본에 대한 과도한 의존도가 tend to 부정사인데 앞에 to가 있으면 뒤에 to는 생략이 가능해요. 이렇게 병렬 구조. 뭐뭐 하는 경향이 있어요. 배제시키는 경향이 있고 방해하는, 저해하는 경향이 있습니다. 다시 한번요. 자연 자본에 대한 과도한 의존도는 배제하는 경향이 있어요. 다른 유형의 자본을 배제하는 경향이 있고 그리하여 경제 성장을 저해하는, 방해하는 경향이 있기 때문에 그들은 일련의 문제로부터 고통을 받고 있습니다. 그다음 마무리 정리, 이제 요약 정리를 하는 게 이 문장이죠. 그래서 풍부한 천연 자원에 대한 의존, 뭐뭐 없이 다양화하다, 경제 활동을 다양화하지 않고 풍부한 천연 자원에 대한 의존은 장애물이 될 수 있다. 경제 성장에. 그럼 다시 한번요. 경제 성장을 다양화시키지 않고 풍부한 천연 자원에 대한 의존은 장애물이 될 수 있습니다. 경제 성장에. 네. 지금까지 공부한다고 고생 많으셨고요. 복습하셔서 여러분들 좋은 성적 받길 바라겠습니다. 감사합니다.